대현이 아침 식사를 하겠습니다. 이게 좀 오뎅. 떡. 떡을 바로 쪄갖고 먹으면 아주 맛이 너무 좋아요. 부산 오뎅. 그거. 난로에다가 찐 거. 콧배에다가 올려놓고 여기다가 이 얼건이에다 올리면 아주 기가 막히네. 오뎅, 부산 오뎅. 밖에는 눈이 엄청 많이 왔어요. 떡이 너무 맛있어요.
계란 삶았어 내가 아침에. 아 맛있어요 이거는. 보세요 이거 딱 해서. 응. 얼마 맛있죠? 넣었다. 난로에다 딱 해서. 1인 장락. 밖에 노는 거 한번 보여줄까요? 아유 눈이 뭐 엄청 많이 왔대요. 보세요 눈이 얼마나 많이 왔나. 하얗죠? 계란 봐 계란. 눈이 엄청 많이 왔잖아요. 눈이 엄청 많이 왔어.